అయ్యో! ఏవి? వెయిట్ అండి. లాస్ట్ టైమ్ తెచ్చినప్పుడు ఈ వీడియో పెట్టే ఛాన్స్ కూడా లేదు నాకు. తీసుకురాగానే 4 అయిపోయాయి. అందుకే ఈసారి 2 సెట్స్ తీసుకొచ్చాను మీ ముందుకి. అండ్ ఇవొచ్చేసి డ్రెస్ మెటీరియల్స్ అండి. ఫుల్ వర్క్ అనమాట. మీకు ఫ్యాంట్ క్లాత్ అనేది లోపలే ఉంటుంది. అండ్ ఫ్యాంట్ క్లాత్ వచ్చేసి అరౌండ్ ఒక 2 మీటర్స్ ఉంటుందండి. అండ్ చున్నీకి కూడా మధ్య మధ్యలో ఎంబ్రాయిడరీ వర్క్ ఇచ్చి లేస్ ఇచ్చారు చుట్టూ. సో వీటి ప్రైస్ 550 ఓన్లీ అండి. టోటల్ 8 కలర్స్ అవైలబుల్ ఉన్నాయి. మీకు నచ్చిన కలర్ స్క్రీన్ షాట్ తీసి స్క్రీన్ మీద కనిపిస్తున్న నెంబర్కి కాంటాక్ట్ అవ్వండి లేదా ఇన్స్టాలోనే మెసేజ్ చేయండి.